와. 이런. 아 이제 괜찮어. 뭐 먹고 싶어? 나 그 핫도그 내가 아까 찾아봤거든. 여기서 먹을래 아니면? 이거 오케이. 가져가자. 오케이. 무서우니까. 알았어. 이거랑. 어떤 맥주 마실 거야? 어? 되게 특별한 거밖에 없다. 코로나 있네, 여보. 와 이거 똑같이. 아, 요거트. 먹어? 딸기맛. 아, 여기 크림치즈 있네. 나 크림치즈 없어서 베이글 안 먹었는데. 그러면 우리 그 점심 다시 시작하자. 점심? 커피 안 마실래? 마시자. 마실래? 와, 조심해야겠다. At the stop sign, turn right onto South Wow. Village Road. 멈춰? 아. 아, 이거 미끄럽다. 조심해야겠다. 그래도 내가 먼저 보고 있어. 이거 봐. 당연하지, 여보. 하나 사야지, 우리. 여기까지 왔는데. She's talking about that. 아, 그거 말이야. No. I know this is 이 와이프 제일 응. 애널이지만 귀엽다. G? 어. 하하. 이건 마그넷이 아니고. 아니 리스 말고. 얘는 얼굴이 진짜 귀엽게 생겼다. 이거 먹고 싶었어? 응. 고기 먹자, 고기, 여보. 어? 아니 그거 that's a sandwich. 립 먹을까? Like a rack of rib. $44.58. Grand Canyon, baby. Oh, let's go. You see the rails. 후후후후. 우리만이 아니었어요. Signature run. 재밌게 놀고 있네.
Maybe for you. Maybe you. 와. 캐년은 안 보이지만 해가 뜨는 게 보일까요? Best spot. Best spot. 하나도 안 보입니다. 아침 먹으러 갑시다. 도로에 갇혔습니다. 차가 바닥에 빠졌는데 착한 사람들이 도와줬습니다. 남편은 피곤합니다. 남편 피곤합니다. 언제 갈 수 있을까요? 갈 수 있어요. 모르겠습니다. 11시까지 눈이 온다는데 저 착한 사람 1, 우리 도와준 사람. 원래 4시간이면 가는 곳인데 7시간 57분. 남편 뭐하고 있어요? 게임 놀고 있어요. 스트레스 너무 많이 받아서. 언제 갈지 모릅니다. 세상은 아직 no. 왜? 뭐가 너요? 세상은 아직도 아름다워 아름다워. 와이프는 계속 비디오를 찍고 있습니다. 대박 사건. 아까 호텔에서 이거 안 썼으면 어떡할 뻔했어, 여보. 우리 언제 나 갈 수 있을지도 모르는데 지금 이것 때문에 우리 살았다. 여보가 이거 싸라고 했지. 고마워 여보. 아니야, 여보가 했는데. 응, 여보가 싸라고 했잖아. 그래서 내가 싼 거잖아. 됐냐? 1시간 20분째 기다리는 중. 꼬북집을 뜯었습니다. 와, 아직도 기다리고 있습니다. 우리는. 앞에 사고가 나서 2시간 정도 걸린다고 그랬는데 벌써 1시간 넘게 걸렸는데? 그럼 이제 거의 다 된 거 아니야? 그렇게 말할 수 있지. 그치? 와, 눈구름이 없어졌어요, 여보. 와. 오, 태양이 나온다. 해가 나오고 있습니다. Finally see the sun. 오 마이 갓. 이제 가고 싶어요, 라스베가스. 왜 이렇게 좋아해? 어? 왜 이렇게 좋아해? 안 가고 싶어? 가고 싶지. 그치? Alright, but 귀여워서. I can't help it. I can't help it if I find you cute. 여보, 이 트림이 뭐라고? Probably one of my best. 왜? 어? 왜? 제일 큰 감동을 받아서. 사람들이 도와줘서? Yes. Maybe you. 아직도 Not me. 장난이야. 나도 좋았어. 그리고 해가 나와서 진짜 기분 좋다. 더 예뻐. 이제 가기만 하면 됩니다. Just let us 가자, go. 가자, 가. Just let us go. 갑자기 앞에 차에서 사람들이 눈사람을 만들고 있는데 우리도 할까? 어? 우리도? 이 사람들 다 따라할 필요 없어. 우리 손 추워. 우리 장갑 이런 거 안 쓰. 저 사람도 장갑 없어. 어? 장갑 없어. Maybe you. 다시 눈이 많이 오기 시작했습니다. 우리 오늘 안에 갈 수 있는 건가요? Maybe. 드디어 2시간 넘게 거의 3시간 다 돼서 기다렸는데 드디어 갑니다. 와, 드디어 갑니다. Wow. What the heck happened? 뭐야? I'm glad I'm not that. 진짜. 이 차는 언제 여기 이렇게 빠진 거지? 와, 아무 일 없이 무사히 갈 수 있길. 해주십시오. Road closed in 1.2 miles.
우리 우리 너무 떨지면 안 돼. 우리 못 가고 있어요. 우리 완전 미끄러워요. 지금 가는 길이 오르막길이라서 우리 차가 못 가서 지금 너무 화장실 가고 싶어서 어떤 호텔에 화장실 쓰고 다시 가고 있는데 어떻게 해야 될지 모릅니다. 어떻게 해야 돼요? 가야 되나 아니면 이 호텔에서 그냥 하룻밤 자야 되나. 라스베가스에 호텔 예약해놨는데 라스베가스 가야 되는데 진짜 어떡하죠? 나는 쌉싸워 until midnight. 진짜? 결국에 우리 라스베가스 포기했어요. 여기 동네에 있는 슈퍼에 물 사러 왔습니다. 조심하세요. 미끄러웁니다. 아주. 1602. Please. 방에 있는지 아직 모릅니다. 가고 있어요. 너무 눈이 많이 와요. 진짜. 이런 눈폭풍은 처음이라고. 와, 진짜. 내일은 갈 수 있을까? 내일은 갈 수 있을까요? 몰라요. 여보 고생했어요. 아니. 감사합니다. 맛있어. 맛있어? 다행이다. 컵라면 2개 안 갖고 왔으면 어쩔 뻔했어. 우리. 이거만 먹어야겠어. 안돼. 진짜 나 국물 필요해. 우리는 라스베가스 결국엔 못 가고 여기 갇혔습니다. 언제 나갈 수 있을까? 일단 배고프니 먹자. This is the famous Fremont Street. 여기네. 골든나잇